소리 잠깐 들어보세요. 징징거리는 소리가 나죠. 사, 5초 간격으로 정기적인 소리가 납니다. 징징거리는 소리. 자세히 한번 더 들어볼게요. 녹음이 잘 될지 모르겠습니다. 징징징 하는 이런 소리가 납니다. 징징거리는 소리가 날 때 난감합니다. 요거 없애는 방법. 일단 서비스 모드 들어가야 됩니다. 서비스 모드에서 본체 조정 들어가시면 히트 위 쌍제어 수준이라고 있어요. 기본값은 3입니다. 기본값을 한 칸 올려줍니다. 현재는 소리가 나죠. 방금 징 하는 소리가 났었거든요. 오케이 하고 빠져나갑니다. 그래도 소리 납니다. 뭐 설정값을 바꾸고 나서는 전원을 껐다가 다시 켭니다. 자, 이제 들어볼게요. 자, 이제 들어보겠습니다. 5초 정도면 소리가 나거든요. 조용하죠. 이렇게 정기적인 소리인데 징징거리는 소리가 날 때 이렇게 해결하시면 됩니다.